그래서 여기에 긍휼에 대해서 말하는 것은 하나님께서 예수를 통해서 결정되어지는 의를 말합니다. これは憐れむということはですね、憐れむ、ここ、私は自分の憐れむものを、この憐れむというのは、どういう意味かというと、イエス・キリストを通しての救いのことを言うんだって先生が。憐れむ。 하나님께서 우리에게 요구하는 것은 하나님의 뜻 가운데 거하라라고 하는 것입니다. ですから神様がですね、私たちに要求していらっしゃることは、神様の御心の中にとどまりなさいということですね。 그리하면 내가 하나님께서 긍휼을 베풀어 주셔서 너희를 의롭게 할 것이다. そうすれば私はあなたたちに憐れみを施し、憐れむように思い、あなたたちを救いますと。アメン。 16절 16節一緒に行きます。せーの。従ってことは人間の願いや努力によるのではなく、憐れんでくださる神によるのです。神によるのです。アメン。 그러니까 우리의 뜻이 아니라 하나님의 뜻 가운데서 긍휼이 있다라고 하는 것입니다. ですから私たちの人間の努力、そういう頑張りこうではなくてですね、神様によって私たちは憐れんでくださる神様によって救われますということですね。 우리의 죄를 구속하여 주시는 은혜는 하나님의 긍휼입니다. ですから私たちをあがない。私たちをあがなんでくださることというのは結局神様の憐れみですね。 17절 17節せーの。聖書はパロに私があなたに立てたのはあなたにおいて私の力を示し私の名を全世界に告げ知らせるためであると言っています。アーメン。 하나님은 하나님이 정하신 사람들을 통해서 능력도 나타나시고 구원도 나타나십니다. ですから、このパロのようにですね、神様が選んだものを通して神様の力、パワーが現れますよということですね。 오늘날 예수를 믿는 우리들에게도 하나님의 능력이 나타날 수 있습니다. ですから、私たちですね、私たち神様を信じる私たちにも神様の力、パワーが現れます。アメン。 하나님의 능력이 믿는 자를 통해서 나타나는 것은 하나님이 계시다는 것을 보이기 위함입니다. なぜ信じる私たちを通して神様が力を表してくださるのかというのは、神様は生きておられるよということを示したいからなんです。アーメン。 능력의 하나님은 구원입니다. 力の神様はイコール救いの神様です。 내가 너희를 구원하겠으니 하나님의 능력이 너희를 통해서 나타나면은 온 천하에 그 구원의 복음을 전하라. 神様が私たちを救ってくださる。救われた私たちを通して神様はまだ私たちに力を与えてくださる。それで私たちはその力を通して多くの人々に私たちを通して神様が生きておられることを私たちがまた現れるようになりますね。アーメン。 18절 18節、はい。こういうわけで、神は人を御心のまんまに憐れみ、また御心のまんまに堅くなにされるのです。アメン。 하나님은 하나님의 뜻 가운데에서 심판받을 자는 심판받게 하시고 구원받을 자는 구원받게 하십니다. 神様は、神様の御心によって救う人を救い、裁く人は裁くんですね。アメン。 하나님이 아무리 구원받지 못할 자가 있을지라도 하나님이 결정하시면은 구원하실 수 있습니다. ですから人間の目から見れば、あの人は絶対救い無理でしょという思う人でもですね、神様がその人を救うと思っていらっしゃるのは、その人は救われます。アメン。 자, 19절 19節、はい。すると、あなたはこう言うでしょう。それなのになぜ神は人を責められるのですか？誰が神の計画に逆らうことができましょう。メン。 허물이 있는 자를 허물 없게도 하시고 허물을 해결해 주시는 하나님의 은혜는
오직 하나님의 주권입니다. 허물은 죄를 말씀하시는 거죠, 목사님? 그렇죠. 네, はい。じゃあ、罪がある人を神様が基人とし、まだ、基人にも、基人としますということですよ、簡単に。神様によって、はい。 하나님께서 예수님을 통해서 죄를 씻어 주시겠다는데 누가 말을 하겠습니까? ですから、神様がですね、人間の目からあの罪人無理でしょうと思っても、そういう罪人でも神様がその罪をあがなってくださり、清めてくださると言うんだったら、皆様何の文句あるかいみたいな感じで。はい。 인간의 죄를 씻는 것은 하나님의 뜻 안에서만 그 죄를 씻을 수가 있습니다. ですから神様の私たちの罪をあがなわれる、罪を清められるのは神様の中でだけしかできないんです。アメン。 하나님의 뜻을 벗어나면은 그 죄가 많건 적건 간에 그 죄를 씻을 수가 없습니다. ですから神様以外は私たちの罪の問題が多くあれ少なかれ解決できないことはできない。解決できないですね。アメン。 계속해서 하나님의 그 주권을 지금 설명하고 있습니다. これから20節から神様の主権を今説明してます。はい。20。はい。しかし人よ、神に言い逆らうあなたは一体何ですか？形作られたものが形作ったものに対して、あなたはなぜ私をこのようなものにしたのですかと言えるのでしょう。アメン。 하나님은 창조주이십니다. 神様は創造主ですね。 우리는 피조물입니다. 私たちは被造物ですね。 하나님에게 따지거나 반문하거나 할 수 있는 권리가 없습니다. ですが私たちが被造物ですからですね。創造主に私が文句言う権利はない。 어떤 사람이 자기 스타일의 의를 드러내고 왜 우리에게는 구원이 없느냐라고 하나님에게 질문할 수 없어요. ですから、人間がですね、地球流の善を行ってですね、それに対してなんで私たちはこういうことこんなに、善を行った良いことしたり、なんで私たちは救いがないのですかという神様に文句言えないということですよ。アメン。 시험과 고난이 있을지라도 하나님이 허락하신 것이기 때문에 우리가 왜 이러냐고 우리가 말해서는 안 됩니다. たとえ私たちの人生の中でいろんな困難があったとしてもですね、なぜ私にこういうことがあるんですかというふうに神様に文句言えないということですね。 우리는 주가 하나님이 허락하신 예수의 이름과 복음으로 모든 것을 극복해야 되는 각자의 사명을 가지고 있습니다. 私たちは各自、おのおのの一人一人の使命があるんですが、それはイエス・キリストの皆によって、私たちは清められていくことが使命ですね。 우리가 하나님의 뜻을 잘 모를지라도 하나님을 판단해서는 안 됩니다. ですから私たちが神様の御心をよく知らないからと言って、まだ神様にですね、こう判断したりですね、そうしてはいけません。アメン。 21절에 21 토기의はい 비유가 나옵니다. 陶器師の比喩が21節から出てきますが、じゃあ、21節一緒に読みましょう。せーの。陶器師を作るものは、陶器を作るものは同じ筒の塊から例えごとに用いる器、まだつまらないことに用いる器も作る権利を持っていないのでしょうか。アメン。 우리는 그릇이요, 우리를 만드신 분은 하나님이십니다. 私たちは器であり、私たちを作った方は神様であります。アメン。あられます。 그릇인 우리가 나를 왜 이렇게 만들었느냐고 토기장이신 하나님에게 반문할 수 없어요. 器である私たちがですね、私たちを作ってくださった創造主神様に対してですね、なぜ私をこういうふうに作ったんですかというふうに言い方はいけません。できないんです。アメン。 믿는 자의 각자의 그릇은 하나님의 뜻입니다. ですから、信じる私たち一人一人の器は神様の御心である。大きく、少なく、たっとく、つまらなく用いることね。
22절 22節、はい。ですが、もし神が怒りを示してご自分の力を知らせようと望んでおられるのに、その滅ぼされるべき怒りの器を豊かな寛容を持って忍耐してくださったとしたらどうでしょうか。はい。 하나님이 결정하면은 오늘 심판하는 것도 하나님의 뜻이요. 미래적으로 심판하시는 것도 하나님의 뜻입니다. ですから神様がですね、私たちをそうですね、私たちに怒り、そして反対にも寛容を施してくださる。それはどっちにしても神様の御心、神様の身胸のところだから私たちは何も文句言えないということですね。アメン。 우리는 하나님에게 선처를 바랄 따름입니다. ですから私たちは神様の憐れみを請うだけです。 우리의 죄를 용서하시고 私の罪をしてくださりですね。 우리에게 더욱더 기회를 주시고 私たちにもっと良いチャンスを与えてくださいと。 하나님은 하나님의 뜻에 의해서 오래 감사합니다. 참으시고 인내하시는 하나님이십니다. ですから神様はですね、私たちで長く忍耐しておられます。アーメン、アーメン。 그 인내가 끝나고 오늘 심판하더라도 너무 이르다라고 우리는 말할 수가 없어요. ですからですね、神様は長く忍耐していらっしゃいますからですね、その忍耐が終わって私たちにいろんなね、終わりの時に裁きがあるじゃない。それに出して、この裁きに出して私たちも何の文句も言えない。アーメン。 하나님의 결정은 절대적입니다. なぜならば神様の決定は絶対的であられるからです。アーメン。 23절 23節せーの。それも神が栄光のためにあらかじめ用意しておられた憐れみの器に出してその豊かな栄光を知らせてくださるためになのです。アーメン。 하나님의 긍휼을 베푸시는 것은 하나님의 뜻입니다. 神様が憐れみを、表す、示すことは神様の御心ですよ。私たちにではなく。はい。 내 목숨을 취할지라도 내게 기회를 줄지라도 우리 피조물은 할 말이 없어요. ですから、ケズルという先生は今ね、神様の集権に対しておっしゃってるんですね。ですから、今日私たちの命がなくなってもですね、 오직 今日 우리는 私たち神様を憐れんでこと、それは神様の御心ですよと。はい。 오직 우리는 하나님의 자비와 하나님의 기다리심이 그 은혜를 우리에게 주심을 그냥 상수할 뿐입니다. ですから私たちはですね、神様の憐れむ心、それだけを、頼るばっかりですね。はい。 하나님에게 우리가 왜 그러냐고 이렇게 인생들의 대화를 이 하나님에게 적용할 수가 없어요. ですから私たちは人間の間はさ、いろんな文句言えるじゃない。なぜそうだったのとか、それが神様には適用できない。文句言えないということね。はい。 24절 はい、24節、神をこの憐れみの器として私たちをユダヤ人の中からだけでなく、異様人の中からも召してくださったのです。アメン。 하나님은 유대인에게서도 구원받을 자를 부르시고 이방인에게도 구원받을 자를 부르십니다. ですから神様はですね、ユダヤ人、異邦人関係なく、すべての人を救うものとして、召してくださったんですね。アメン。 이방인의 구원도 유대인의 구원도 이것도 또한 하나님의 뜻이요 하나님의 주권입니다. ですからこれもそうじゃないですか。異邦人だけじゃなく、ユダヤ人だけじゃなくですね。異邦人もユダヤ人も、こういうのもやっぱ神様の集権である。アメン。 율법에서도 구원을 받을 자, 복음에서 구원을 받을 자, 다 하나님의 뜻입니다. はい。立法の中で救われる人、福音の中で救われる人、これも神様の御心ですよ。結局、アメン。 25절 25節ですね。せーの。それはホセアの章でも言っておられる通りです。アメン。私は我が民でないものを我が民と呼び、愛さなかったものを愛するものと呼ぶ。アメン。 하나님의 백성을 삼는 것도 하나님의 뜻이요.
하나님의 백성일지라도 사랑하고 사랑하지 않는 것도 하나님의 주권입니다. 神様のためにするのも神様の主権であり、神様の民の中でも愛する人、愛さない人、これも神様の主権である。アーメン。 계속해서 이렇게 하나님의 주권에 대해서 설명을 하고 있어요. ね、ホセア書の中でこういうふうに書いてあります。 백성이 아닌 사람을 하나님 백성으로 삼을 수도 있고 백성인 사람을 백성 아닌 것으로 버릴 수도 있어요. ですから、これがどういう意味かというとですね、神様が選んで、選ぶ、選ばないも神様の主権であるということ、これちょっと怖いかもしれないけど、選ばれた人がですね、지금은 救えないのも神様の主権ですよ。 하나님의 뜻 가운데서 복음의 시대를 우리가 지금 살아가고 있어요. ですから私たちはさ、神様の御心の中でですね、福音の時代を今生きてます。 예수 그리스도를 믿고 복음을 따라 신앙생활을 하면은 イエス・キリストを信じ、福音によって信仰生活していくならばですね、 우리의 죄가 의로 거듭나게 되어집니다. 私たちの罪がですね、神様に、イエス様によって聖なる義の記事になりますね。アメン。 그 의인은 천국에 들어갈 수 있도록 하나님이 허락하셨어요. この義、イエス・キリストの義によって私たちも記事になったじゃない？十字架に対価を払ったからさ。ですから、この義というのは、義を持たないと天国に入れない。アメン。しかし私は持ってるんだよね。アメン。 예수의 이름만이라고 하는 그것을 하나님이 정하신 것이에요. なぜならばですね、イエス様の皆によってということを神様が定めたから、私はイエスの皆によって救われたから、義を持ってます。神様の義、天国に入る義、印鑑をされた。アメン。はい。 다른 이름으로는 우리의 죄의 문제를 해결할 수가 없어요. 他のどんな名前でも私たちの罪の問題、救い、与えてくださる名前は、皆はないですね。アメン。 다른 종교로는 천국에 들어갈 수가 없어요. だから他の宗教によっては天に入ることは一切できません。アメン。 오직 하나님의 주권은 예수에게 있는 것입니다. ですから神様の主権は何とおっしゃるかというと、イエスを信じる者にということですね。アメン。 사도 바울은 바로 하나님의 주권을 얘기하고 그 주권 속에 예수 그리스도만이 구원이 있다라는 것을 말하고 싶은 것입니다. ですから今、シュトバウルが何が今このね、9章で言いたいかというとですね、神様の主権のことをずっと言ってきたじゃない。ね、闘技師に文句言えるか。救いと私が救う、救いたくないと私が救わない、愛する、愛せない、これ私の勝手なんだ。しかし、神様は何をおっしゃるか一つ決めることがある。イエス・キリストによっただよ、よって救いがあるんだよと言いたいのよ。それが神様が定めたこと。はい。 율법은 왜 구원이 없고 다른 선한 종교는 왜 구원이 없느냐? 하나님의 주권이라고 말하고 있어요. ですからですね、他の宗教、宗教もさ、私たちなりに救いがありますというね、言うじゃない？カトリックも何々やれも。しかしですね、神様はイエス・キリストだけ、イエス・キリストを通してでなければというここに定めがあるからですね、決まり、これがあるから、他のことはなぜ宗教がないとか、救いがないとか、そういうのを文句言っちゃいけないということね。決まりだから、イエスののみ。アーメン。はい。 그래서 우리는 하나님의 뜻이 예수를 믿는 것이기 때문에 예수 밖에는 구원이 없다는 것을 알고 믿어야 돼요. ですから、神様の御心が、神様がそうにこれだよって決めたんだから、イエス以外救いがないよとおっしゃってるんだから、だからイエス様以外はもう救いはもうないということを先に頭に覚えておいて信仰生活をしなければなりません。アメン。 죄를 정하신 것도 하나님이고 죄를 피하는 것도 하나님입니다. 罪だというこういうふうに決めたのも神様だし、罪から救い、罪からあがなってくださるのも神様である。アメン。 오직 예수를 믿는 자만이 죄 사함을 받을 수 た 있습니다. だイエス様はイエス・キリストを信じる者のみだけが救われるわけなんです。アメン。 예수님을 능력으로 믿어야 됩니다.
ですから、イエス様を力として信じなきゃならない。イエス・キリストイコール力ね。はい。 능력으로 예수를 믿는다고 하는 것은 부활하신 예수 그리스도를 믿으라는 뜻입니다. 질문있습니다. 질문! 예, 지금 방금 하신 말은 영을 보란 얘기죠. 우리 안에 있는 예, 하나님의 그 스베테. 예수님한테 예, 주셨잖아요. 모든 거. 예, 그게 다시 예. 우리들한테. 복음을 정확하게 예수 그리스도로 믿어야 된다는 거죠. 아, 예수 그리스도로 믿는다고 하는 부연 설명은 기름 부음이 있는 살아있는 이름으로 믿어야 된다는 거예요. 그냥 문자적으로 形 공부하면 だけ 안 で、 돼요. はい。 예, 예. 文者だけだ。映画ですから、まあ、私たちもみんなご存知だよ。こちらはいつも生かす例の話をしてるからですね。ですから、ただ、文字だけのイエス・キリストのじゃなくてですね、本当に私たちの霊を見て、神様の力、パワー、私たちの中にあるということを、ただこうね、文字で言って信じるんじゃなくてさ、生かす霊を持って信じましょうということね。はい。 26절 26節、はい。あなた方は私の民でないと、私が言ったその場所で彼らは生ける神と、神の子供と呼ばれる。はい。 내 백성이 아니라 한 그곳에서 살아계신 하나님의 아들이라 일컬음을 받으리라. 이렇게 말한 것은 이제 하나님께서 율법 속에 하나님이 계셨어요. 율법 속에 계셨는데 이제 율법이 끝나고 복음 속에 하나님이 계심으로 옮겨진 것입니다. 전에는 다시 말해 규약. 예, 전에는 율법 속에 하나님이 계셨어요. 근데 율법의 시대가 끝나고 복음의 시대가 일러졌어요. 그래서 하나님은 율법에서 복음으로 옮겨졌는데 살아계신 하나님이 옮겨졌다라고 하는 것입니다. はい、わかりました。で、あげすみだ。はい。 예, ですから、私たちは旧約、今、新約時代に生きていってるんじゃ、恵みの時代。アメン。旧約の時代も神様言ったでしょ。しかし、その時は、立法によって私たちが記事になることはできなかった。まあ、いつも繰り返して言ってること、まだ、新約時代はイエスを信じる者は救われますと。アメン。ね。 시온은 율법을 말하고 있어요. 그 시온에서 예수가 나오고 시온에서 복음이 나오는 거죠. 그래서 하나님은 이제 시온 율법의 바탕 속에서는 계시지 아니하시고 오직 이제 복음을 통해서 예수님을 통해서 나타나시고 역사하셔서 사람들의 죄를 믿는 자마다 다 씻을 수 있도록 허락하셨습니다. 結局、구약하고 신약 말씀하시는 거죠. 네, 네. さっきと同じ言葉なんですけど、シオンってよく私たち聞くでしょ、シオン。あれは立法を意味するんだって。シオン、立法。そこからイエス、それから福音。こういうふうに出てきたんだって。ポイントは。はい。 이제는 율법 가운데 있는 사람들은 하나님 백성이 아니라는 것입니다. ですから、立法の中に、다시 한번요. 예? 다시 한번. 다시 한번 율법 가운데 있는 사람들은 이제 전에는 하나님 백성이었었는데 지금은 아니다 이 말이에요. もうイエス様がいらっしゃったからですね。 네, 遅くて 네. もね。はい。 예. ですから、イエス様がいらっしゃる前には、ね、立法を信じた人たちを神様の子供と呼んでた。しかし、立法を完成したイエス様がいらっしゃった今の時代は、立法の下にいる人を神様の子供と言わない。立法は全部守れない。記事になれない。記事になれるのは神様の子になれない。王者ではないからね。記事じゃない人はね。アメン。 이제는 복음의 말씀 속에서 하나님이 살아계십니다. ですから、私たちは今、福音の御言葉の中で神様は生きておられます。アメン。 그래서 우리들은
율법에 있지 않고 복음에 있는 사람들이에요. ですから、何回も繰り返したように、私たちは今、立法の中ではなく、福音の中で生きている。 율법과 복음을 함께 갖고 있더라도 하나님은 역사하지 않습니다. ですから、立法と福音同時に持っていっても神様の御業が現れない。ただ福音だけ。アメン。 율법을 버리고 복음만 선택했을 때에 살아계신 하나님은 구원이 됩니다. ですから、立法を捨てる。立法によるんではない。行いによるんではない。being、存在、アイデンティティ、ロイヤルファミリー。こういう立法を捨てたい福音だけを持っている私たちに神様が力が現れるんですよ。アメン。 27절 27節、はい。まだイスラエルについてはイザヤからこう叫んでいます。たとえイスラエルの子供たちの数は海辺の砂のようであっても救われるのは残されたものである。アメン。 이스라엘의 그 숫자가 모래 알갱이처럼 바닷가의 모래처럼 많을지라도 イスラエルの民の数がですね、海辺の砂のように多くてもですね、 전에는 이들이 하나님의 백성이었지만 昔はこの人たちはですね、神様の民だったんですよ、立法の時 그 は。 속에서 예수를 믿고 받아들이는 자만이 이제 하나님의 백성일 것입니다. ですから、この世のね、生きてる人たち、もう海辺の砂のように多いじゃん。しかし、その人の中でですね、神様を信じる者のみが神の子供とされる。アメン。 이스라엘 백성들은 예전의 추억을 가지고 살아가면 안 됩니다. 이제 그러니까 예수를 믿고 더 강화된 죄를 해결을 해야 하나님의 백성이 되는 것이에요. ですから、イスラエル民のようにさ、自分は選ばれた先民とか、そういうふうに思い出の中で生きていてはいけない。結局、福音の中で生きていかないと。ということですね。アメン。 28절 28節、主は御言葉を完全に、しかも敏速に、事情に成し遂げられる。アメン。 하나님의 구원의 약속은 선지자들을 통해서 이미 예견되어져 있어요. 旧約の多くの預言書に書かれてあったんじゃない？イエス・キリストに対しての。 예수 그리스도를 통해서 그 선지자들의 약속된 말씀이 성취가 되는 것입니다. ですから、イエス・キリストを通して預言書に書かれたその御言葉が成就されるわけですね。 전에는 율법 속에서는 삶의 의만 보이면은 하나님 백성이었습니다. 立法の中では旧約の時代はですね、生きるライフの中で神様の義が見られればそれは神様子供と呼ばれたんですが、はい。 예수 그리스도를 통해서는 삶의 의, 예배자 플러스 심령의 거듭남을 통해서 이제 하나님의 백성이다라고 정하신 것이에요. ですから今、福音の中でですね、イエス・キリストを通して救われた私たちはですね、まだ礼拝者であるんですね。で、まだ礼拝を捧げている。はい。 예수를 믿는 우리들은 지금 그 의에 예수 안에 있는 예수를 믿음을 통해서 시행되는 의가 이루어지는 그 시대를 지금 우리가 살고 있어요. ですからですね、私たちはイエス・キリストによって救われ、聖霊ともに歩むんじゃない？ですから、基人として生きていくんじゃない？アメ、聖霊なしてはできない話なんだよな。聖霊様がおられるからですね。はい。 29절 29節。はい。まだイザヤからこう予言した通りです。もし万軍の主が私たちに子孫を残されなかったら、私たちはソドムのようになり、ゴモラと同じものとされたであろう。アメン。 하나님께서 장차 예수 그리스도와 복음을 통해서 구원하시겠다라고 하는 그 약속이 없었다면은
우리는 멸망받을 수밖에 없습니다. ですから神様がですね、イエス・キリストを通して私たちを救いますよという約束がなかったならばですね、私たちが本当にソドムのゴモラのように滅びてしまったかもねって。 씨앗이 심겨져서 이렇게 발화를 해야 됩니다. ですからさ、種はさ、土に植え付けられ、どうなんですか？発酵、ね、芽が出ないといけないやん。はい。 그것은 바로 씨앗은 바로 선자를 통해서 약속하신 구원의 약속의 복음입니다. ですからさっき言った種というのはですね、預言書に書いてある約束の御言葉ですよ。こういうイエス・キリストが現れますよと、それであなたたちがそのイエス様を信じることによって救われますよというその種ですね。御言葉ですね。アメン、預言書にね。はい。 예수님을 통해서 성취가 되기 시작하는 것입니다. ですから、イエス様を通して私たち、御言葉が成就されるわけなんですね。 만약 그것이 없었다면은 우리는 멸망받을 소돔과 고모라성처럼 이렇게 저주 가운데 있을 수밖에 없는 존재라고 하는 것을 말하고 있어요. 말했는데요. 네, 말했어요. 네. 우리는 예수를 믿음으로 참으로 복 있는 사람입니다. ですから私たちはイエス様を、イエス・キリストを信じることとても幸せなことですね。滅びたかもしれないじゃん。 예수 믿는 것이 가장 큰 축복이라는 것을 우리가 알아야 돼요. ですから皆さん、本当に私がイエス様を信じることが一番この世の中で祝福です。アーメン。 어, いや、アーメン。 사도 바울은 이렇게 하나님의 약속이 예수님을 통해서 지금 실행되고 있고 지금 이루어지고 있다라고 하는 것을 이렇게 변증하고 있는 것이에요. ですが、使徒パウルはですね、こういうようにイエス様はどうして皆さんが救われた？預言書に書いてあったんじゃないか？こういうふうに使徒パウルは多くのこのユダヤ人と異様人のこう対立の中にいる人々に言ってるわけよ。アメン。 자, 오늘 말씀은 여기까지 いや 하겠습니다. 今日までですね、はい。だから、 우리 기도하겠습니다.